সাথে সাথে হাততালি অইতো পারে। যে যন্ত্রণা অইছে। আমার সকালে না খাইলে বাথরুম অয় না। আমার খাওয়া লাগে। বুঝছো নি? বেদনা, বেদনা করে পেটো। আসসালামু আলাইকুম। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম, কিতা রে বো? চাচা, ভালা আছইন নি? ইয়াল্লা, কেমনে ভালা থাকতাম রে, মানে, খানির সময় ইয়া ডিস্টার্ব ধরা, কেনে পড়াও, যাও। আমি যাইরাম ওদিকে কলেজো। আপনারার ইখানো বওয়া দেখিয়া মনে অইলো আপনার লগে মাতিয়া যাই দুই কথা। তো আপনারা তো আমরার এলাকার বড় মানুষ, মুরব্বি মানুষ। অয়, অয়, মুরব্বি, মুরব্বি। আপনে তো হকলর সিনিয়র। অয়, অয়, বড়ই। আর আপনে আমার বাবার বয়সী মানুষ। এখন দেখা যায় আপনে দুইটা আমার বয়সী ফুয়ারে ধারো লইয়া সিগারেট খাইরা। ইতা আইলে কিচ্ছু নাই, এখন কোন ডিজিটাল যুগ, খাওয়া যায়। এর দ্বারা কিতা অয় চাচা? ডিজিটাল যুগ ঠিক আছে, এর দ্বারা তো তারাও সিগারেটর ধুয়া তারার গেছেও যার, তারাও সিগারেট খাওয়া শিখের। ধুয়া গেলে আবার কিতা? ধুয়া গেলেও ক্ষতি, অউ দেখরা না নি, হে খাওয়ার, ইটাও তো একটা ক্ষতি। আমরা সিগারেটটা আসলে খাওয়া ঠিক নায় প্রকাশ্যে। আপনে যদি সিগারেট প্রকাশ্যে খাইন, তো তারা শিখবো, তারাও খাইবো সিগারেট। তো আপনার কাছে অনুরোধ, আপনে যদি সিগারেট খাইন, গোপনে খাইন না নি সিগারেট। তারপরে আপনে, আমি তো আওয়ার সময় দেখলাম আরো বিভিন্নতা জিনিসর কথা মাতরা, যে ইটা বুঝা গেছে আপনে মদ গাঞ্জাত জড়িত। তো এই যে এসব খাইরা, এই জিনিসটা তো আপনার বডির লাগি ক্ষতি। এগুলা চেষ্টা করইন না নি ছাড়ার, চাচা। মানষে কইছে, আগর মানষে ঠিকই কইতো, দুই কলম পড়ি গেলে জ্ঞান দেওয়া লাগে। চাচা। জ্ঞান দিও না, লাভ কি? ঠিক আছে, আমি আপনারে জ্ঞান দিতাম পারতাম না, আপনে অইলা মুরব্বি মানুষ, কিন্তু আমি আপনারে ইটা উপদেশও দিরাম না, তারারে আপনে নষ্ট করুক, কারণ আপনে নষ্ট অইছইন। তুমি যাও গি, তুমি আর শিক্ষা দেওয়া লাগতো না। বুঝছি বাবা, বুঝছি, তারা একসময় আমার লগে চলতো, অখন দেখা যার আপনার ওই যে, ওই দেখইন, তারাও আপনার দেখা দেখি সিগারেট খার। ওই যে হে সিগারেট ধরাইলো, আপনার দ্বারা ধরাইলো, বয় ধরাইলো না, আপনার ছেলের বয়সী ফুয়ায় আপনার দ্বারা বইয়া সিগারেট খার। আপনে এই যে চা স্টলো বইয়া সিগারেট খাইরা, লগে লগে আপনার ছেলের বয়সী ফুয়ায় খার। আপনে হয়তো আমার কথা হুনরা না চাচা, কিন্তু একদিন পস্তাইবা চাচা। এই যে সিগারেটটা খাইরা, একদিন পস্তাইবা। এরে হুনো, অউ কইলায় মুরব্বি মানুষ, মুরব্বি মানুষরে জ্ঞান দেও কেনে, যাও। তোমার আচ্ছা, দেখা চাচা। মকামে চাচা, যাও। মনো কিচ্ছু নেউক্কা না। অয়। আমি বালা কথা কইছি, অখন হুনছইন না, আপনারা কিচ্ছু করার নাই। এই যে মুরব্বি বেটা কিতা করলো অখান দোকানে, তার কিচ্ছু পাও না। যাও মিয়া। বালা কথা কওয়া ঠিক না, কইলেই সমস্যা। আরো বড় বড় কথা কয়। ওকে। অখন আমরা বাদর দিনর দৃশ্য। আসসালামু আলাইকুম চাচা। চাচা, কিতা অবস্থা আপনার? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিতা অইছে বা? ইয়াল্লা, চাচা, কিতা অইছে বা? ইন্না লিল্লাহ। চাচা, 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 কিতা অইছে? ইয়াল্লা বাবা। তুমি রে বা, তুই কোন জায়গায়? তুমি আমার বাপর, বাপর ভাই। হসপিটাল লইয়া যাই তোমার। কিতা অইছে? সিগারেট। না, সিগারেট, সিগারেট ফালাও রে বাবা। এই সিগারেট উড়ি বাবা, উড়ি, উড়ি। গাঞ্জা তো ফালাও প্যাকেট থাকি। গাঞ্জা তো প্যাকেট থাকি ফালাও। নষ্ট অইছে রে বাবা। অনো, অনো, হসপিটাল আও। অনো, হসপিটাল, হসপিটাল আও, হসপিটাল আও। হসপিটাল আও। ডাক্তার সাহেব, ডাক্তার সাহেব, ডাক্তার সাহেব, তাড়াতাড়ি আইন। আমার চাচার কিতা অইছে? একটু আইন, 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 ডাক্তার সাহেব, তাড়াতাড়ি দেখো কিতা অইছে। চাচা, চাচা, এমনি খুব ভালা মানুষ, কিন্তু সমস্যা অইছে সিগারেট খাইন আর বিভিন্ন মাদক দ্রব্য খাইন, খাইয়া আর কি ওষুধ দোকানে লেখা, না, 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 এখন আর খাইলে বাঁচতায় না। বাঁচতায় না রে বাবা। এখন আর খাইলে বাঁচতায় না। এখন আর খাইলে বাঁচতায় না। এখন আর খাইলে বাঁচতায় না। বাঁচতায় না, না রে বাবা, ইটা কিচ্ছু না। ইটা কিচ্ছু না। ইটা কিচ্ছু না। তো যাই হোক,